너무 오래 했나? 여러분들 이제 약간 좀 지겹죠? 제가 해드리고 싶은 얘기는 그냥 건강 잘 챙기시라. 그리고 우리 아미들 너무 고맙다. 아미들 짱이다. 아미들 너무 고맙다. 아미들 짱이다. 너무 좋아요. 뭐하지? Holy by Justin Bieber. I feel so holy, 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 holy. Oh God. Track star. Feel so holy, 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 holy. Feel so holy. 병프리지. 가사 뭐 어떻게 썼는지 기억도 안 나요. 그냥 막 이것저것 막 짜집기 해가지고. 뭐하니? 건강 잘 이게 몇 번째 하는 거야 내가. Bad Guy by Billie Eilish. 오빠 please. 오빠? Yeah. 오빠? Yeah. Tattoos together, something to remember. Ding dong, ding dong, ding dong. 시청해주시면 감사하겠습니다. 너는 서투르다. 네, 저는 서투르다. 아우, 확실히 빠르네. 왜 금이 간다고요? 금 갈 이유가 뭐가 있겠어요? 휴대폰 떨어뜨려. 휴대폰 떨어뜨려가지고 그냥 아니다. 요즘 내가 느끼는 게 있나? 내가 느끼는 거 아까 얘기했어. 여러분 우리 그냥 다음 시간에 뵐까요 우리? 이게 오늘 뭔가
제가 어제 먹고 바로 잤다 했잖아요. 일찍 깼어요. 밤늦게 깨서 아침까지 못 자다가 네 여러분들 자 여러분들 안녕히 계십시오. 오늘 뭔가 진짜 머리가 너무 안 돌아가서 그냥 얼굴 비추러 왔다 생각해줘요. 네. 졸려가지고 제가 지금 졸리다기보다 약간 안 돌아가요. 다음에 좀 생생할 때가 오겠습니다. 좀 주제를 정해가지고 이렇게 또 빨리 브이앱을 하게 될 줄 몰랐어요. 제가 그냥 갑자기 생각나서 왔는데 아이고 여러분들 자 그러면 가보겠습니다. 여러분들 건강 잘 챙기시고요. 전 가보겠습니다. 소화도 잘 안 돼. 여러분들 우리가 다시 만날 그날까지 여러분들 행복한 상태로 있으세요. 바이. 바이바이. 야 안 되겠다. 또 올게요. 또 오겠습니다. 봐봐 지금 머리가 안 돌아가니까 뭐가 막 정신없네. 안녕. 안녕. 바이바이. See you soon. 갑니다. 예. 들어가세요.